คนตายไม่เป็น โลกจะลำเค็ญกว่านี้ ความตายไม่มี โลกนี้จะอยู่ได้ไหม คนคงลำบาก ไม่รู้จะอยู่อย่างไร คงมีคนร้ายมากมายท่วมล้นแผ่นดิน รู้ตัวต้องตาย ก็ยังไม่วายชั่วช้า เกลียดชังโกรธา เข็นฆ่าดังคนใจหิน โลกนี้แสนยุ่ง ต่างมุ่งแย่งกันหากิน คุณธรรมไร้สิ้น ชีวิตฟาดฟันฆ่าแกล้ง เราควรคิดถึง คิดถึง คิดถึงความตาย ที่เป็นความหมาย ช่วยผ่อนคลายความแรง ความชั่วนั้นนา มันน่าขยะแขยง ความชั่วมันแรง ความตายวิ่งแข่งแก้ไข ทุกคนต้องตาย เกลียดกันทำไมเช่นนี้ ตรึกตรองหน่อยสิ โลกนี้จะสุขอย่างไร คนแล้วคนเล่า ตายเน่าผลัดเปลี่ยนกันไป ขอฝากเอาไว้ คิดถึงความตายบ้างนา เราควรคิดถึง คิดถึง คิดถึงความตาย ที่เป็นความหมาย ช่วยผ่อนคลายความแรง ความชั่วนั้นนา มันน่าขยะแขยง ความชั่วมันแรง ความตายวิ่งแข่งแก้ไข ทุกคนต้องตาย เกลียดกันทำไมเช่นนี้ ตรึกตรองหน่อยสิ โลกนี้จะสุขอย่างไร คนแล้วคนเล่า ตายเน่าผลัดเปลี่ยนกันไป ขอฝากเอาไว้ คิดถึงความตายบ้างนา ขอฝากเอาไว้ คิดถึงความตายบ้างนา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ สิบนิ้วกราบแนบใต้ไหว้สาบารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 แห่งนี้ รายก๋านตี้ญาติโยมก่ำลังฟังนี้เป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุแห่งนี้ อาตมาภาพได้น้อมนำเอารายก๋านดังกล่าวมาอู้มาจ๋า อธิบายเพิ่มเติมเสริมต่อ ประคับประคองปฏิภรณ์ย้อนสนองตอบ หื้อญาติโยมสาธุชนได้นำไปเป๋นเครื่องเตือนจิตสะกิดใจ๋ ในก๋านดำเนินชีวิต เพราะเฮาต้านตังหลายมีหลักยึด หลักประพฤติ หลักปฏิบัติ ในก๋านตี้จะทำตั๋วทำต๋นหื้อเป๋นคนตี้มีความฮู้ความสามารถ หรือตลอดจ๋นเป๋นผู้มีก๋านเสียสละ ก๋านวางเนื้อวางตั๋วหลายประก๋าน หลายอย่างหลายประก๋าน วันนี้ก็ถือว่าเป๋นวันพญาวันตี้เฮาต้านตังหลายทราบกั๋นดี ภาคเจ๊าเฮาอาจจะไปทำบุญตานหาปิตามารดา สามีภรรยา กุลบุตรกุลธิดา ซึ่งได้ล้มหายต๋ายจากกั๋นพ่อง พลัดพรากจากกั๋นพ่อง เป๋นเรื่องแห่งวัฏจักรแห่งก๋านเวียนว่ายต๋ายเกิดในวัฏสงสาร สิ่งเหล่านี้ก็ถือว่าเป๋นสิ่งตี้เฮาทำกั๋นมาอยู่เป๋นเนืองๆ เป๋นปกติอยู่แล้ว สิ่งต่างๆ เหล่านี้ก็ถือว่าเป๋นเรื่องตี้บ่สามารถตี้จะไปบังคับกั๋นได้ ยิ่งช่วงนี้เป๋นเรื่องแห่งก๋านป้องกั๋นโรคภัยไข้เจ็บ เกี่ยวกับโรคโควิด ว่ามีก๋านตื่นตั๋ว บางทีบางครั้งเถิงขั้นบ่ออกบ้านไปไหนก็มี แต่ทั้งนี้ทั้งนั้นถือว่าเฮาก็บ่ประมาทนะ บ่ประมาทในก๋านดำเนินชีวิต ถือว่าเฮาต้านตังหลายนั้นก็ทำหน้าตี้ของความ เรื่องธรรมะคือความบ่ประมาทนั่นเอง ความบ่ประมาทนั้นเป๋นสัจธรรมตี้บัณฑิตชนคนผู้ฮู้ ต้านก็กรไกรกล่าวเอาไว้เหมือนกั๋นนะ น้ำธรรมกำสอนในตางพระพุทธศาสนา เป๋นสัจธรรมตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องเอามาเป๋นหลักยึดหลักประพฤติ เปิ้นว่าบ่ประมาท เฮาก็ต้องฮู้ว่า เออ บ่ประมาทอย่างใด เฮาอยู่ในสังคมโดยก๋านอยู่ร่วมกั๋นหมู่คนจ๋ำนวนนักจ๋ำนวนหลายนะ มันบ่ประมาทเป๋นอย่างใด มันประมาทเป๋นอย่างใดเนี่ย อันนี้ถือว่าเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องสร้างเสริมเพิ่มเติมหื้อมันเกิดขึ้นกับตั๋วกับต๋นเฮา บ่ประมาทในก๋านดำเนินชีวิตเนาะ พุทธเจ้าเปิ้นจึงบอกว่า อัปปมาเทนะสัมปาเทถะนะ อัปปมาเทนะสัมปาเทถะ ว่าเป๋นเรื่องของสังขาร พระตถาคตตรัสเตือนเฮาต้านตังหลายว่าสังขารผ่านไป สังขารมีความเกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง ล่มสลายไปในที่สุด บางเตื้อในความประมาทก็คือ จิตใจ๋ตี้อยู่ปราศจากสติ หรือป่อยสติ อย่างตี้เฮาหันกั๋น เฮาฮู้กั๋น ความเผลอเรอ ก๋านเสียสติ คนตี้เสียสติคือคนบ่มีสติ ฮ้องกั๋นว่าคนบ้าเนาะ เมื่อจิตใจ๋บ่อยู่ปราศจากสติ ย่อมหมายเถิงจิตตี้สติก๋ำกับตั๋ว สติเป๋นคุณธรรมต๋ามกระตุ้นจิตใจ๋หื้อกึ๊ดเถิงตั๋ว คือระลึกเถิงตั๋วเอง ตลอดเวลา บ่ลืมตั๋ว บ่เผลอตั๋ว ถ้าจิตใจ๋บ่มีสติก๋ำกับตั๋ว ก็จะมีแต่ความกึ๊ดฟุ้งไปข้างนอก ก๋ายเป๋นความฟุ้งซ่าน เพ่นพ่านเลื่อนลอย เพ่นพ่านเลื่อนลอยไปต๋ามอารมณ์ ใจ๊ก๋านอะหยังบ่ได้ ความบ่ประมาทเป๋นอาก๋านนำจิตหื้อรอบคอบ และทำกรณียกิจอันใดตั้งใจ๋ทำ ทำสม่ำเสมอ บ่ทำทำหยุดหยุด บ่ท้อถอย ทำอย่างปอใจ๋ ทำอย่างเอาธุระ คุ้นกับงาน ทำงานเป๋นชิ้นเป๋นอัน ทำจริงจัง บ่สักแต่ว่าทำ ตั้งใจ๋มุ่งมั่น ขยันประกอบ รวมความว่าจิตตี้มีสติ ทำก๋ำกับตั๋วอยู่เสมอ ในขณะทำ ในขณะอู้นะ ในขณะกึ๊ด นี่แลคือความไม่ประมาทนะ ความไม่ประมาทนับเป๋นคุณธรรมตี้สนับสนุนความดีหื้องอกงาม และทำลายความชั่วหื้อหมดหื้อเสี้ยงไป สนับสนุนกุศลตี้ยังบ่เกิดหื้อเกิดขึ้น ทำลายอกุศลตี้เกิดขึ้นแล้วหื้อเสื่อมเสี้ยงไป ความบ่ประมาทคือบทของคน นะ คือบทเป๋นของคน ดังพุทธดำรัสว่า ความไม่ประมาทเป๋นตางอมตะนะ อัปปมาโท อัปปมตัง ปะทัง นะ ความไม่ประมาทเป๋นตางอมตะ ตางอมตะคือบทเป๋นของคนผู้ไม่ประมาท เพราะคนผู้ไม่ประมาทแม้ต๋ายแล้วก็จื้อว่ายังเป๋นอยู่บ่ต๋าย ตรงกั๋นข้ามกับความประมาท ซึ่งมีลักษณะมักง่าย ดูดาย ดูเบา ดูหมิ่น ถิ่นแคลนนะ สะเพร่า ละหลวม ท้อถอย ทอดธุระ บ่มั่นคง เป๋นต้น ความประมาทนี้ยังเป๋นบทต๋ายของคนตวยเนาะ บทบาทเป๋นของคนตวย เพราะฉะนั้นถือว่าเป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องทำความเข้าใจ๋หื้อแน่นแฟ้นในก๋านดำเนินชีวิตของเฮาเป๋นบรรทัดฐานในก๋านดำเนินชีวิต โมทนาโยมแม่เรนูก้อนแก้วเนาะ เพราะฉะนั้นความประมาทเป๋นตางแห่งความต๋าย นักปราชญ์ราชบัณฑิตตังหลายจึงกล่าวว่า ความคะนองคือความพินาศ ความประมาทคือความต๋าย ความประมาททำหื้อชีวิตต๋ายก่อนต๋าย ต๋ายเหมือนตานยอดด้วน ความบ่ประมาทบุคคลควรบำเพ็ญหื้อเป๋นไปในเหตุคือกรณียกิจ อันเป๋นหน้าตี้ตี้จะต้องประพฤติปฏิบัติ กล่าวคือก๋านทำ ก๋านพูด ก๋านคิด เช่น ไม่ประมาทในเวลา ไม่ประมาทในวัย ไม่ประมาทในก๋านงานนะ ไม่ประมาทในก๋านศึกษา และไม่ประมาทในก๋านปฏิบัติหน้าตี้ตี้ตนเป๋น ตี้ตนมี ตี้ตนรับผิดชอบนะ ความจริงความผิดพลาดเนาะ ถือเป๋นหลักธรรมดาจ๋นมีคนอู้ในลักษณะ หื้อเฮาต้านตังหลายได้พินิจพิจารณา ว่าคนตี้ทำอะหยังบ่ผิด ก็คือคนตี้บ่เกยทำหยังเลย องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนแต่จะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ พระองค์ก็ทรงผ่านความผิดพลาดมาแล้ว แต่เมื่อทรงทราบว่าเป๋นตางผิด ก็ทรงคิดหาตางใหม่ บ่ยอมดำเนินไปต๋ามตางนั้น คือว่าผิดเป๋นครู เมื่อฮู้ว่าผิดแล้ว ต้องระลึกไว้นะ หื้อมั่น นั่นแหละเป๋นครูสอนอย่างดี ก๋านสอนตนได้ด้วยตนเอง นับว่าเป๋นครูตี้เก่งกว่าครูคนใด เพราะเมื่อสอนตนได้แล้วก็เท่ากับว่ามีครูอยู่ในตั๋ว ไปไหนบ่ต้องกลัว เพราะครูในตั๋วเฮามาตวย ครูในตั๋วจะจ้วยหื้อเฮาปลอดภัย สมกับนัยยะแห่งพระพุทธพจน์ว่า อัตตนาโจทยัตตานัง นะ จุ่งเตือนตนด้วยตนเองนะ ตนเตือนด้วยตนเองก็เป๋นเรื่องตี้ทำได้ยากเหมือนกั๋น บางคนนี่ป่อยอารมณ์ไปต๋ามความ เปิ้นฮ้องว่าเสเพลเนาะ เพราะฉะนั้นพิจารณาด้วยตนเอง ปฏิมังเสตมัตตนานะ พิจารณาตนด้วยตนเอง หากจะมีกำถามว่าครูในตั๋วก็คือใผ ตอบได้ทันทีว่าความบ่ประมาทหรือตั๋วสติ ก๋านตี้คนเฮาเตือนตั๋วเองได้ กึ๊ดกับตั๋วกับใจ๋ บ่ยอมเป๋นคุณลักษณะ บ่ยอมเป๋นคุณอันยิ่งใหญ่เหลือคน เหลือขนานับว่าเป๋นคนตี้เปิ้งตั๋วเองได้ สมโดยนัยยะแห่งพุทธภาษิตว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตนนะ ความจริงคนทุกคนควรคิดพึ่งตั๋วเองจึงจะถูก ถ้ามัวกึ๊ดเปิ้งคนอื่นเสมอไป ความสามารถในตั๋วจะอ่อนแอแน่นอน และคนคิดตี้จะเปิ้งคนอื่นอยู่เป๋นส่วนมากก็จะหาความเจริญรุ่งเรืองได้ยาก จึงบ่ควรจะเปิ้งใผมาก่อนตี้จะกึ๊ด กึ๊ดเปิ้งตั๋วเอง เมื่อเปิ้งตั๋วเองได้แล้วก็จะเกิดความภูมิใจ๋ อิ่มใจ๋ ครองชีวิตด้วยความอบอุ่น สดใส รุ่งเรือง และมั่นคง สรุปแล้วความบ่ประมาทเนี่ย ญาติโยมสาธุชน หมายถึงความมีจิตใจ๋บ่อยู่ปราศจากสติ กล่าวคือจิตนี่มีกำกับเสมอ จิตตี้มีสติกำกับตั๋ว ย่อมกึ๊ดเถิงตั๋ว ระลึกเถิงตั๋ว คอยระมัดระวังตั๋วตลอดเวลา บ่ลืมตั๋ว บ่เผลอตั๋ว บ่หลงตั๋ว ตื่นอยู่เสมอ เมื่อก้าวไปก็มีความประพฤติดีเดินหน้า มีวิชาความรู้ดีระวังหลังนะ ความประพฤติดีเดินหน้า มีวิชารู้ดีระวังหลัง ความบ่ประมาทเป๋นคุณธรรมตี้สนับสนุนความดีหื้องอกงาม และทำลายความชั่วหื้อหมดหื้อเสี้ยงไป ได้เป๋นอุบายจูงใจ๋หื้อหันความสำคัญของสรรพสิ่งว่าเรื่องง่ายๆ ถ้าดูดายก็จะกลายเป๋นเรื่องใหญ่โต จิตตี้มีสติกำกับ ย่อมจะกระตุ้นเตือนระวัดระวัง ในเรื่องตี้ทำ กำตี้อู้ และเรื่องตี้กึ๊ด ทั้งในต้นมือและป๋ายมือ และบ่ควรถือว่าเป๋นเรื่องเล็กน้อย เพราะเรื่องใหญ่ๆ โตๆ ย่อมเกิดแต่เรื่องเล็กน้อยทั้งนั้น เหมือนมหาปฐพี ย่อมเกิดมีมาจากผงธุลี เหมือนมหานาทีย่อมเกิดมีมาแต่หยดน้ำ ฉะนั้น ดังนั้นบ่ว่าตางดีหรือตางชั่ว บ่ว่าตางได้หรือตางเสีย บุคคลจึงบ่ควรผ่อว่าเล็กน้อย ผู้บ่ประมาทจึงควรสร้างโอกาสสกัดตางชั่วและตางเสียไว้แต่ต้น และเพิ่มพูนกุศลหรือตางดี ตางได้ไว้เป๋นทุนหนุนชีวิต ชีวิตตี้บ่ประมาทก็คือชีวิตตี้บ่ขาดสติ จึงควรใจ๊สติเตือนตนอยู่ตลอดเวลา เมื่อได้สติ เมื่อได้ดีมีสุขแล้ว บ่ควรหยิ่งทะนงหลงลืมตั๋ว ควรตี้ความอ่อนโยนอ่อนน้อมถ่อมตั๋ว จะมีสัมมาคารวะ สอนตนเอง เตือนตนเองอยู่เสมอ ถ้าบ่สอนตั๋วเอง หรือเตือนตั๋วเองแล้ว ใผอื่นจะมาสอนใจ๋เตือนใจ๋เฮาได้ จะเตือนตนได้บ่ประมาท สำคัญดังกล่าวมานี้ สมดังตี้พุทธเจ้าตรัสว่า อัปปมาเทนะ สัมปาเทถะ ท่านตังหลายจุ่งยังกิจตังปวงหื้อเถิงพร้อมด้วยความไม่ประมาทเถิด ว่าอั้น นอกจากนี้ก็ควรเจริญมรณสติ คือระลึกเถิงความต๋ายว่า เอวังภาโว เราจะต้องเป๋นอย่างนี้ เอวังอนะตีโต เราจะหนีความเป๋นอย่างนี้ไปไม่พ้น ทุกคนทุกสิ่งจะต้องเป๋นอย่างนี้ กล่าวคือ อวัสสังมะยา มะริตพัง เฮาจะต้องต๋ายแน่แท้ ควรเพิ่มพูนอัปปมาทธรรมหื้อยิ่งๆ ขึ้นไป เพื่อความปลอดภัยและความสงบสุข ป๊นจากความอยู่ร้อนนอนทุกข์ในชีวิตประจำวันเป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนส่วนแห่งธรรมบรรยายประจำค่ำคืนนี้ อาตมาภาพก็ก้อนไกด์สาธุยกเอาสาระ อันเป๋นอรรถธรรมกำสอนในทางพระพุทธศาสนา มาเป๋นปฏิภรณ์หื้อญาติโยมได้นำไปคิดพิจารณาในก๋านตี้จะดำเนินชีวิตของเฮาอย่างถูกต้องถ่องแท้ เปิ้นว่าคิดเริ่มชีวิต คิดประหยัดดัดนิสัย บังคับใจให้จำกัดไม่ขัดสน หัดอยู่ง่ายกินง่ายคลายกังวล อย่าลืมตนจ่ายเพลินเกินประมาณนะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ทุกสิ่งทุกอย่างเป๋นก๋านดำเนินชีวิต โดยมีคุณธรรมจริยธรรมในก๋านอยู่ร่วม บางเตื้อบางทีบางโอกาสบางจังหวะเวลา เฮาพัฒนาตั๋วเก่า ก๋านอ่อนน้อมถ่อมตนเนี่ยก็เป๋นมนต์ตี้อันศักดิ์สิทธิ์นะ ตรงกับข้ามกับความเข้มแข็ง เปิ้นว่าคนอ่อนน้อมคือคนมีสัมมาคารวะ นอบน้อมอ่อนโยน ความถ่อมตน คือความบ่เย่อหยิ่งยโสจองหองพองขนนะ ความอ่อนน้อมถ่อมตนจึงเป๋นมนต์ศักดิ์สิทธิ์นะ เป๋นมนต์ศักดิ์สิทธิ์ประจ๋ำตั๋วของแต่ละคนแต่ละท่าน เพราะฉะนั้นถือว่าความอ่อนน้อมถ่อมตนนั้นเป๋นสิ่งตี้ชนะแข็งด้วยอ่อน ชนะร้อนด้วยเมตต๋าเป๋นต้นนะ เพราะฉะนั้นเปิ้นว่าเมื่อคน มื่อคนเกิดนั้น เขาอ่อนและบ่แข็งแรง แต่เมื่อต๋ายเขาแข็งกระด้าง เมื่อสัตว์และพืชยังมีชีวิตก็อ่อนและดัดได้ แต่เมื่อต๋ายไปแล้วก็เปราะและแห้ง ฉะนั้นความแข็งแรงและแข็งกระด้างเนี่ย จึงเป๋นพวกพ้องของความต๋าย ความอ่อนและความสุภาพจึงเป๋นพวกพ้องของคนเป๋น ในทางพระพุทธศาสนา พุทธเจ้าจึงสอนไว้ในมนุษย์ประพฤติอ่อนน้อมถ่อมตน เพราะความอ่อนน้อมถ่อมตนคือมนต์อันศักดิ์สิทธิ์พิชิตอัปมงคลตังหลาย ควรตี้จะได้คิดและดำรงชีวิตแบบอ่อนน้อมถ่อมตน ดังกำกลอนสอนใจ๋ว่า ควรอ่อนน้อมถ่อมตนให้คนรัก อย่าเห่อศักดิ์ทะนงตัวจะมัวหมองเนาะ เพราะถ่อมลงสูง สูงระหงเป๋นหงส์ทอง แต่จองหองใฝ่สูงถูกจูงลงนี่ สัจธรรมตี้บัณฑิตชนท่านกล่าวเอาไว้ ก็ก้อนไก๊เอามาเป๋นนิทัศนะตั๋วอย่างในก๋านดำเนินชีวิต เพื่อพัฒนาตั๋วเก่า ก๋านดำเนินชีวิตของเฮาก็ถือว่าเป๋นก๋านสร้างสิ่งตี้ดีตี้งาม เป๋นสร้างอุปนิสัย หื้อเกิดกับตั๋วเฮาเป๋นระยะระยะ ในน้ำธรรมกำสอน84,000 พระธรรมขันธ์ อย่างน้อยๆ ก็เป๋นสัจจะตี้เฮาบ่ละบ่เลิกบ่เพิกบ่เฉย ในสิ่งตี้จะทำหื้อเฮาเป๋นคนดีนะ อย่างน้อยๆ ก็ถือว่าเจื้อในสิ่งตี้ควรเจื้อ จ๋ำในสิ่งตี้ควรจ๋ำ บำเพ็ญในสิ่งตี้ควรบำเพ็ญ เพราะฉะนั้นถือว่าทุกสิ่งทุกอย่างตี้เฮาได้เกิดในสังคมแห่งก๋านอยู่ร่วมแล้วเป๋นสัจธรรม ยิ่งช่วงนี้เป๋นช่วงแห่งวิกฤตโรคโควิดตี้หั้นตี้นี่ เปิ้นห้ามเปิ้นปรามอย่างอั้นอย่างอี้ เฮาก็พยายาม อย่าไปลึก อย่าไปดื้อ อย่าไปถือโอกาสว่าเฮามีความสามารถตรงนั้นตรงนี้เนาะ เพราะฉะนั้นเฮาต้องทำใจ๋ เปิ้นว่าบ่ดีก็เฮาก็บ่ไป เปิ้นว่าบ่ดีไปเฮาก็บ่ไป บ่ต้องไปทำหื้อมันเกิดความเดือดร้อน ทั้งแก่คนรอบข้าง บางคนเปิ้นว่าถ้าอายุนักแล้วเปิ้นบ่หื้อไปไหน อย่างโยมแม่เพ็ญศรีว่าตะเกียะ อสม. เปิ้นว่าอายุ80แล้วเปิ้นบ่หื้อไปไหน ถ้ามันจ๋ำเป๋นตี้เฮาจะต้องไปก็จ๋ำเป๋นต้องไปเนาะ ไปแล้วไปฟั่งปิ๊กเนาะ ว่าเออละเหยนะ ตรงนั้นตรงนี้ก็ทำหื้อเฮาผ่านไปโดยประก๋านละทั้งปวง ฉะนั้นถือว่าทุกสิ่งทุกอย่าง สังคมปัจจุบันวันนี้มันเป๋นสังคมตี้เฮาจะต้องฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้เนาะ ในก๋านดำเนินชีวิต ถ้าเฮาฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ได้ ก็ทำหื้อเฮาอยู่ในสังคมได้บ่ตกยุคเนาะ โดยเฉพาะขอน้ำธรรมกำสอนในตางพระพุทธศาสนานี่แหละ เป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องพิจารณาอยู่เป๋นประจ๋ำ ในก๋านทำหน้าตี้ของความเป๋นคนผู้ฮู้ ผู้ตื่น ผู้เบิกบานนั่นแหละ ความฮู้สึกบ่ได้ฮับความเป๋นธรรมก็มักจะเกิดขึ้นกับผู้อื่นไปเสียหมด บางคนโต้ษเจ้านาย ก๋านทัศนะในตางพระพุทธศาสนาก็บ่ต้องไปโต้ษหั้นโต้ษนี่นะ เหตุก๋ารณ์บางเหตุก๋ารณ์ บางประก๋านมันเกิดขึ้นแล้ว ก็ย่อมจะต้องกึ๊ดว่า บางเตื้อเฮานี่อาจจะบ่เข้าใจ๋ในชีวิตเนาะ เกิดความสงสัยว่าคนผู้นี้ดีทุกอย่าง เอ๊ะ ทำไมเถิงเป๋นอย่างอั้น ทำไมเถิงเป๋นอย่างอี้ บางเตื้อมันก็เส้นผมบังภูเขาเนาะ ความกตัญญู หรือก๋านพื้น คนพื้นเสียนะ ก็ทำหื้อเป๋นสิ่งตี้บ่เกิดความสำเร็จในประก๋านละทั้งปวงนะ ทุกสิ่งทุกอย่าง โดยเฉพาะวาสนาบารมี ก็เจ้นเดียวกั๋น เฮาจะได้ยินว่าวาสนากับบารมี บารมีนี่นะ วาสนาบารมีเป๋นตี้ยอมฮับกั๋นโดยทั่วไปว่า ถ้าใผมีแล้วจะเป๋นคนสมบูรณ์ทุกอย่าง คนมีวาสนาบารมีดี จะเป๋นตี้นับหน้าถือต๋าของคนทุกจั๊น หากจะมีผู้ปองร้าย คนอิจฉาริษยา หรือมีคนคิดล้มอำนาจ โดยก๋านทำดีทำเด่นแข่ง ก็มักจะสู้บ่ได้ แพ้ภัยตั๋วเองไป จึงมีกำพังเพยตี้อู้กั๋นติดปากว่า แข่งเรือแข่งแพปอแข่งได้ แข่งบุญแข่งวาสนาแข่งกั๋นยาก วาสนาหมายเถิงความดีงามตี้เกยได้สั่งสมไว้เมิน เกยพอกพูนไว้เมิน จ๋นก๋ายเป๋นบารมีตี้สมบูรณ์เต๋มตี้ สามารถสนองผลหื้อผู้ทำได้เถิงฝั่งแห่งความปรารถนาทุกประก๋าน คนมีวาสนาบารมี แม้จะอยู่ในป่า แม้จะเกิดในสลัม ครอบครัวตี้ยากจ๋นข้นแค้น เมื่อได้สร้างวาสนาบารมีต่อแถม ก็จะทำหื้อชีวิตค่อยๆ รุ่งเรืองไป ในทัศนะทางพระพุทธศาสนา พุทธเจ้าทรงสอนว่าวาสนาบารมีนั้นเฮาสามารถสร้างขึ้นมาได้ ทำหื้อเกิดแก่ตั๋วได้ วิธีสร้างวาสนาบารมีก็คือปฏิบัติตนหื้อมีคุณธรรมสามประก๋าน จะได้หลอมตั๋วกั๋นก๋ายเป๋นวาสนาบารมี และทำหื้อผู้นั้นก๋ายเป๋นคนมีวาสนาบารมีตี้สมบูรณ์พูนสุข และอยู่ในฐานะเหนือกว่าผู้ด้อยวาสนาบารมีในทุกๆ ด้าน คุณธรรมสามประก๋านนั้นเรียกว่าเป๋นภาษาของพระพุทธเจ้าเนาะ เป๋นภาษาของพระพุทธเจ้า ก็คือความเป๋นผู้สร้างความดีไว้แต่ก๋านก่อน ปุพเพกตปุญญาตา นะ เพกตปุญญาตา แล้วก็จั้นอยู่ในประเทศตี้สมควรสมเหมาะสมกับกาลสมัย บ่กันดาร และก็บ่อัน ฟู่เฟื่องฟูจ๋นเกินไปเนาะ ก๋านตั้งตนไว้ชอบนะ ก๋านตั้งตนไว้ชอบนี่ก็สำคัญ ก๋านประพฤติตนตั๋วดีเถิงความเป๋นคนมีจิตใจ๋ยึดมั่นอยู่ในคุณธรรมด้วยนะ เพราะคนเฮาแม้หากวาสนาเก่าจะทำไว้ดีเพียงใด แต่ปัจจุบันเป๋นคนเกเรเนาะ ประพฤติสิ่งตี้เลวทราม จิตใจ๋ก็ต่ำอยู่แล้ว ก็ลบล้างวาสนาเก่าก่อนหื้อหมดหื้อเสี้ยงลงได้ง่ายนะ รวมความแล้วญาติโยมทุกคนมีโอกาสสร้างวาสนาบารมีได้พอๆ กั๋น แม้จะบ่เท่าเทียมกั๋นก็ต๋าม วาสนาบารมีข้อต้นอาจจะสร้างได้เพราะมันผ่านมาแล้ว แต่แก้ไขอะหยังบ่ได้ก็จริง แต่คุณธรรมตี้ส่งเสริมวาสนาบารมีแถมสองข้อ เฮาสามารถทำได้ในจาตินี้และเดี๋ยวนี้ นอกเสียจากว่าเฮาจะเป๋นคนบ่ต้องก๋านวาสนาบารมีจริงเท่านั้นนะ ละอ่อนบ้านนอกเป๋นรัฐมนตรี คนพลัดถิ่นเป๋นมหาเศรษฐี คนรับใช้ก๋ายเป๋นราชามามากต่อมากแล้ว ตั๋วอย่างมันมีอยู่แล้วจะบ่หื้อเจื้อเรื่องวาสนาบารมีอย่างใด ก๋านตี้จะมีชีวิตอยู่อย่างบ่มีปัญหา ก้าวหน้าด้วยดีก็ต้องมีสภาพแวดล้อมทางก๋ายและใจ๋ตี้เหมาะสม สภาพแวดล้อมทางก๋ายตี้สำคัญก็คือก๋านอยู่ในสภาพแวดล้อมทางใจ๋ด้วย ฮู้จักทำบุญสุนทรทาน เสียสละจาคะสังคมเนาะ หมั่นเจริญภาวนาสร้างบุญบารมีลงในจิตใจ๋ โดยสภาพแวดล้อมทั้งสองทางนี่แหละ มีอยู่ในมงคลสามอย่าง คือความมีบุญได้ทำไว้ก๋านก่อน ก๋านอยู่ในถิ่นตี้เหมาะสม และก๋านตั้งตนไว้ชอบนั่นเอง จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังประจ๋ำเมื่อค่ำยามคืนของวันนี้ ญาติโยมได้ยินได้ฟังแล้วเป๋นจาใด ก็โทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ ตี้ 0615476539 0615476539 เบอร์สำรองเน่อ วันเบอร์นี้นะ วันหลังสงกรานต์ปี๋ใหม่ไปแล้ว ก็จะได้ใจ๊เบอร์เดิม 0615476539 ช่วงนี้ยังบ่ได้ชำระสะสางหยังเตื้อเนาะ ใจ๊เบอร์สำรอง 0615476539 ก่อน ญาติโยมสาธุชนได้ยินได้ฟังแล้วก็โทรกั๋นเข้ามาเน่อ เป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋น วันนี้เป๋นวันพญาวันเนาะ ตางละปูนเนาะ ส่วนมากก็จะใจ๊วันพญาวันนี่นะ เป๋นวันตี้ทำบุญสุนทรทาน ตานขันข้าว ตานหาป้อหาแม่ หาปี้หาน้อง เปื้อนพ้องสหาย สัมพันธ์กัลยาณมิตร สัมพันธ์กัลยาณชน สามีภรรยา ลูกหน่อเนื้อเจื้อไขเนาะ ตี้ล้มหายต๋ายจากพลัดพรากไป ก็ขอ บุญกุศลตี้ท่านตังหลายได้ทำวันนี้ หรืออาจจะมีบางวัด บางตี้เปิ้นก็ทำพูกนี้ก็ได้ แล้วแต่ ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขปายหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน 1 ปี๋ก็มีนึ่งเตื้อ ตกปี๋ใหม่วันพูกนี้ก็ปู๋จาเข้าลดเคราะห์เนาะ วันนี้ก็ตานขันข้าวหาบุรพชน ตลอดจ๋นผีต๋ายเก่าเน่าเมิน เจ้ากรรมนายเวรเจ้าเก๋ณฑ์จะต๋าเนาะ อยู่ใก้อยู่ไก๋สุดวิสัยไปบ่รอด ก็ขอเจ้ายอดมเหสีคาเตวบุตรเตวดาอย่า ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดไม้ตาน จดเอาลายหมายเอาจื้อบุญกุศลไปเถิมก้ำ กลับก๋ายเป๋นตบะเดชะ เป๋นพลวะปัจจัย เป๋นอุปนิสัยนำส่งคุ้มครอง หื้อญาติโยมสาธุชนก็ดี หื้อท่านผู้รู้บัณฑิตชนคนดีตังหลายก็ดี หื้ออยู่สุขสบายกั๋นทั่วหน้า เกี่ยวกับก๋านดำเนินชีวิตของเฮาแต่ละคนแต่ละท่าน เกิดมาดีเพราะมีบุญนะ อยู่อย่างมีคุณ จะไปก็มีทุนนั่นเอง อนุโมทนากับทุกท่านตี้ได้กดไลก์กดแชร์เข้ามา แม้บ่ได้โทรก็บ่เป๋นหยังเนาะ วันนี้หลายตี้หลายตาง ญาติโยมอาจจะมีก๋านกิ๋นเลี้ยงกั๋นกา อะหยังกั๋นกาในหมู่ลูกเต้าเหล่าหลาน วันตี้ 17 ก๋างคืน อาตมาภาพก็คงบ่ได้จัดรายก๋านเนาะ เพราะจะได้ไปเตสนาธรรม งานบำเพ็ญกุศล หรือก๋านทำบุญตี้ปู๊น อะหยังก็ แม่แตงเนาะ แม่แตง อะหยัง บ้านก่อลุงนี่กะ ก่อลุงแม่แตง เข้าไปในปู๊นเหมือนกั๋นนะเนาะ อันนี้ต๋อนเจ๊าวันตี้ 19 ก็จะได้ไป 17 นะ 17 ต๋อนเจ๊าก็สวดมนต์ฉันเพลวัดดงหลวง เมื่อคืนก็นั่งเตสนาธรรม แล้วก็นั่งอธิษฐานจิต บ้านสันก่อลุง หลวงป้อลุงหนาน ป้ออาจ๋ารย์หนานพันธุ์เนาะ ป้ออาจ๋ารย์หนานพันธุ์ตวยนะ ตี้อันบ้านสันก่อลุง อำเภอแม่แตงนะ วันพูก วันนี้ วันพูกก็วันตี้ 16 เนาะ ต๋อนเจ๊านี่ก็ฮับสังฆทาน ตานหาบุรพชน บ้านหน้าโรงเรียนจ๊างก๊ำเนาะ แล้วก็ขวายมาก็ไปบ้านใหม่นะ บ้านใหม่ในบ้านพระบาทเฮาเนี้ย 17 ก็สวดมนต์ฉันเพลเมื่อคืน 19 นะ วันตี้ 20 โยมก็จะมาสืบจะต๋าอันเนี้ย มีกั๋นมาเป๋นระยะระยะนะ แล้วก็วันตี้ 22 บ้านใหม่น้ำเภอพระก็คงจะบ่เปลี่ยนเนาะ 22 เจ๊าเนาะ 24 ตี้แรกก็เตสน์ต๋ามบ้านวัดตุ้งม่าน แล้วก็เปลี่ยนไป แล้วก็จะได้ไปสวดพระพุทธมนต์ธรรมนิยามสูตร วัดแม่สาบใต้ อำเภอสะเมิงนะ 25 ก็ทำบุญ วัดบ่ากอกนี่ก็ยกเลิกไป เป๋นงานทำบุญ 100 วัน ปี้น้องบ้านป่ามุ่นเป๋นต้นนะ อันนี้เป๋นกิจก๋านงานตี้คณะสงฆ์บางวัดตี้เปิ้นยังบ่ได้ยกเลิก บางวัดเปิ้นก็ใจ๊กั๋นต่อไปเนาะ ค่ำคืนวันนี้อาตมาภาพได้ดำเนินรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้ายจะได้ปั๋นศีลปั๋นปอน หื้อญาติโยมได้มีโอกาสหยาดน้ำเน่อ เอวัง โหนตุ สัมปติชฌามิ อิทัง โน สัมมาคารวะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต นิพพานะปัจจโย โหตุ โว นิจจัง เจ้าศรัทธา อุปาสกะ อุปาสิกา ตี้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้แนะ ได้นำ ได้พร่ำ ได้กล่าว ได้บอก ได้เอิ้น หื้อญาติโยมสาธุชนได้กระทำบำเพ็ญคุณงามความดี สร้างตาน สร้างศีล สร้างภาวนา เกิดแก่จิตแก่ใจ๋ วันนี้เป๋นวันพญาวัน พุทธศักราช 2564 ท่านตังหลายไปกิ๋นไปตาน ทำบุญสุนทรทาน วัดใก้บ้าน สำนักสงฆ์ใก้บ้าน ตี้พักสงฆ์ใก้บ้านเป๋นลำ